އާދެ، މި ކައުންސިލް އިދާރާއިން މި ލޯގޯ ކުރި މުބާރާތަށް އަނެއް ތިންވަނަ ފަހަރަށް އިއުލާން ކުރި. ފުރަތަމަ ފަހަރު ވަރަށް ގިނަ ބަޔަކު މި ލޯގޯ ކުރި މުބާރާތަށް ހުށަހެޅި. ދެވަނަ ފަހަރަށް ވެސް އަދި ތިންވަނަ ފަހަރަށް ވެސް. ދެން ލޯގޯ ކުރި މުބާރާތުގެ މުބާރާތެއް ގޮތަށް މުބާރާތަކީ އެކެއް ދޭއް ތިނެއް ހޮވުމަށްފަހު އެކަ މުބާރާތް ނިމުނީ. ސަރުކާރުގެ މުއައްސަސާއަކު ރަސްމީ ލޯގޯ ބޭނުންކުރާ ލޯގޯ އެބައިނދޭ ވަރަށް ތަފްސީލު ކިޔާފަ އެބައިނދޭ. އަނެއް ސެކްޝަން 2 ޑިޒައިން ހުށަހެޅުމުގެ ޝަރުތު ތެރޭގަ އެބައިނދޭ ހުށަހަޅާ ޑިޒައިން ވާން ޖެހޭނީ އޮރިޖިނަލް ޑިޒައިނަކަށޭ. އާދެ. ލޯގޯ ނުވަތަ ކޮޕީއަކަށް ނުވަތަ ލޯގޯއެއް ބައެއްގެ ކޮޕީއަކަށް ވެގެން ނުވާނެ ކަމަށް ވަރަށް ތަފްސީލުކޮށް ބުނެފައިވޭ އިނގޭތޯ؟ އާދެ. ދެން މީތި މި އިންނަނީ، މި ލޯގޯ މި އިންނަނީ ހަމަ ގާތްގަނޑަކަށް ބުނާ ކަމަށް 99.99% އިންނަނީ ދަ އައިކަން އާޓް ކިޔާ އިންޑޮނޭޝިއާގެ ބައެއް އެއީ. ދަ އައިކަން އާޓް އިންޑޮނޭޝިއާ ބައެއް. މި ޔޫޓިއުބުގަ ވެސް، އަނެއް ޔޫޓިއުބުގަ ވެސް ދެން އަނެއް ޓްވިޓާގަ ވެސް ހަރަކާތްތެރި ބައެއް މި ދަ އައިކަން އާޓް ކިޔާ ބައެއްގެ އިންޑޮނޭޝިއާ ކޮޕީއެއް މީ. ހަމަ މިއާ އެއްވެސް ތަފާތެއް ނެތް. ހަމަ ކުލަ ބަދަލުކޮށްލާފަ އިނީ. ދެން އިނީ އަނެއް އެއިންނަ އެއްޗެއް ކުޑަތަންކޮޅެއް ދުރުކޮށްލާފަ އިނީ. ގާތްގަނޑަކަށް ހަމަ އެކެއްޗެއް މީ އިނގޭތޯ. ދެން އަސްލު މީ ވަރަށް ބޮޑަށް ކަރަޕްޝަން އަނެއް އެބަހުރި ވަރަށް ރީތި ޔުނީކް ލޯގޯތަކެއް ހުށަހަޅާފަ އެބަހުރި. ޔުނީކް ވަރަށް ރީތި ވަރަށް އަނެއް ވަރަށް ރީތި ޔުނީކް ލޯގޯތަކެއް ހުށަހަޅާފަ އެތައް ބަޔަކު އެބަތިބި. ހުށަހެޅި 100% އަމިއްލަ ލޯގޯތަކެއް މި. އަނެއްކާ ނައިފަރު ތަމްސީލު ކޮށްދޭ ގޮތަށް، ނައިފަރު ތަމްސީލު ކޮށްދޭ ގޮތަށް ވަރަށް ފުން މާނަތަކެއް ދޭހަވާ ގޮތަށް ހުރި ކުރެހުން އަނެއް ލޯގޯތަކެއް ޑިޒައިންތަކެއް ހުރީ ވެސް. އެކަމް މި ލޯގޯއަކުން އެއްވެސް އެއްޗެއް އެއްވެސް މީހަކަށް އެނގޭކަށް ނެތް. މިހާރު އެކަމާ މުޅި ނައިފަރުގެ ގިނަ އަދަދެއްގެ ރައްޔިތުން މިހާރު ދަނީ އަނެއް ހިމޭން އިހުތިޖާޖެއް ކުރަމުން ސޯޝަލް މީޑިއާގަ. އެކަމަކު ވެސް އަނެއް އެކަމަކު ވެސް ކައުންސިލުން ތިބީ ގޮތްދޫ ކުރާކަށް ނޫން. ދެން އަނެއްކާ މިކަމަކީ ވަކި ކައުންސިލް އަނެއް ހުށަހެޅި މީހާގެ މައްސަލައެއް ނޫން އެއްގޮތަކަށް ވެސް. މި ކައުންސިލްގެ ވަކި ބައެއްގެ ނުފޫޒުން ކޮށްފައި ކަމެއް މީ. މި ލޯގޯ ކުރި މުބާރާތުގެ އެއްވަނަ ގަންނަ ފަރާތަކަށް 30,000 ރުފިޔާ ދޭ ގޮތަށް މުބާރާތެއް މީ. މީތި މި އިންނަނީ ބަޔަކު ލައްވާ ލިބޭ ގޮތަށް މިކަން ކުރިއަށް ގެންގޮސް. އަނެއްކާ ލޯގޯ ހުށަހެޅި ފަރާތުގެ މަސްލަހަތު އޮންނަ ބަޔަކު ވެސް ކައުންސިލުގައި އެބަ ތިބޭ. މީ އަނެއް ލޯގޯ ހުށަހެޅި ފަރާތުގެ މައްސަލައެއް ނޫން މީ. މީ ކައުންސިލުގެ އެކަމަށް ކަނޑައަޅާފަ ތިބި ބައެއްގެ މައްސަލައެއް މީ. ދެން ކުރިން މި ލޯގޯ ހުށަހެޅުމުގެ ކުރިން އަނެއް ލޯގޯ މާކް ދޭނެ ގޮތާ އެއްޗެއް އެއްވެސް މިންގަނޑެއް އެއްވެސް އެއްޗެއް ފާސް ހަދާފައެއް ވެސް ނެތް. ނަމަވެސް އަނެއް ލޯގޯ ހުށަހެޅުމަށް ފަހު އެއްޗެއް ވެސް ހަދާފަ ހުންނަނީ. ދެން އަޅުގަނޑު ދަންނަވާ މި ނައިފަރުގަ އެންމެންނަށް ވެސް ރައްޔިތުންނަށް ވެސް އެނގޭނެ. އަނެއް ސެކްޝަން 2ގަ ވަރަށް ތަފްސީލުކޮށް ބުނެފައިވާނީ ލޯގޯ ވެގެންވާނީ އެއްވެސް ލޯގޯއެއްގެ ކޮޕީއަކަށް ނޫނެވެ. އަދި ލޯގޯއެއްގެ އެއްވެސް ތަންކޮޅެއްގެ ކޮޕީއަކަށް ވެގެން ނުވާނެ. މި ހިސާބުން ވެސް މި ލޯގޯ ބާތިލް ކުރަން އެބަޖެހޭ. މި ހިސާބުން މި ލޯގޯ ބާތިލް ކުރަން އެބަޖެހޭ. އާދެ، އަޅުގަނޑު ދެން ކައުންސިލުން ތިބީ އަނެއް ގޮތްދޫ ކުރާކަށް ވެސް ނޫން. ދެން އެންމެންނަށް ކުރެވުނު ކަމެއްގެ ގޮތުގަ ހިފަހައްޓަން ހަމަ ކައުންސިލުގެ ހުރިހާ މުވައްޒަފުން ލައްވާ މަޖުބޫރުކޮށްގެން ކައުންސިލް މުވައްޒަފުން ބޭނުންކުރާ ފޭސްބުކް، އަނެއް ފޭސްބުކް އައިޑީއަށް ވެސް، ޑީޕީއަކަށް ވެސް ލޯގޯ ދާން މަޖުބޫރުކޮށްގެން މިއުޅެނީ އެންމެންނަށް ވެސް ކައުންސިލުން. މި އެއްގޮތަށް ނައިފަރު ހަމަ ގިނަ އަދަދެއްގެ ރައްޔިތުން ހާއްސަކޮށް ޒުވާނުން ބަލާގަންނާނެ ކަމެއް ނޫން މިކަމަކީ. ދެން އަޅުގަނޑު ކޮންސާނަކީ ޖަދުވަލު 2ގަ މިހެން ކޮޕީއަކަށް ނޫނީ ބައެއް ތަންކޮޅެއް ވެސް ކޮޕީއަކަށް ވެގެން ނުވާނެ ބުނެފަ އޮއްވަ މީތި ބަލާގަތުން މައްސަލައަކީ. އަނެކެއްޗަކީ އަޅުގަނޑަށް ހެޔޮ ކޮންމެ ދެން އިތުރު ކޮންމެ ލޯގޯއެއް އަނެއް ހޮވުނަކަސް ވަރަށް ގިނަ ތަފާތު ވަރަށް ގިނަ ލޯގޯތަކެއް އެބަވޭ. މީގެ ވަރަށް ރީތި ލޯގޯތަކެއް އެބަވޭ. ކޮންމެ ލޯގޯއެއް ހޮވުނަސް އަޅުގަނޑުގެ އެއްވެސް މައްސަލައެއް ނެތް. ދެން އަޅުގަނޑު މަސައްކަތް އެބަ އަޅުގަނޑު އަނެއް މައްސަލަ ހުށަހަޅަންޖެހޭ ފަރާތްތަކަށް މިހާރު ހުށަހަޅާ ނިމިފަވަނީ. ހުރިހާ ތަކެއް ހުށަހަޅާފައި، ސަރުކާރުގެ މުއައްސަސާތަކަށް ހުށަހަޅާފައި، ވަރަށް ގިނަ މައްސަލަތަކެއް ހުށަހަޅާފައި. ދެން އަޅުގަނޑު ކުރަން ޖެހުނު ކަމެއް ވެއްޖިއްޔާ އަޅުގަނޑު މިކަމުގަ ކުރާނަން އިރާދަ ކުރެއްވީމަ. އަޅުގަނޑަކީ އެއްގޮތަކަށް ވެސް ކަރަޕްޝަނާ ދެކޮޅަށް މަސައްކަތް ކުރުމުގަ ވަރުބަލިވާ މީހެއް ނޫން. އޭގަ އަޅުގަނޑު ބަލާނަން ހަމަ ވަކި މޫނަކަށް، ވަކި ފިކުރަކަށް، ވަކި ކުލައަކަށް އަޅުގަނޑު ނުބަލާނަން. އަޅުގަނޑު ކަރަޕްޝަނާ ދެކޮޅަށް މިކުރާ މަސައްކަތް އަޅުގަނޑު ހުއްޓައެއް ނުލާނަން. މިއީ ވަރަށް ބޮޑު ކަރަޕްޝަން. ހަމަ ކައުންސިލް އިދާރާތައް ދިގު އަތް ބާނާގެން ހަމަ މިހެން ކޮޕީއަކަށް ނުވާނެ، ތަންކޮޅަކަށް ވެސް ކޮޕީއަކަށް ވެގެން ނުވާނެ ބުނެފަ އޮއްވަ މީތި ހޮވީމަ މި މައްސަލައެއް މީ. އަނެއްކާ މީތި ރައްޔިތުންނަށް ދައްކާލީ ހާމަކޮށްލީއެއް ވެސް ނޫން، ކުއްލިއަކަށް އިފްތިތާޙު ކުރި ތަން ފެނުނީ އެންމެންނަށް ވެސް. އެ ހިސާބުން މި ރޭކާލީ. މިހާރު ތިބޭފުޅުން ވެސް، މިހާރު ވެސް ހުރިހާ ބޭފުޅުން ވެސް ދަ އައިކަން އާޓް، ދަ އައިކަން އާޓް ގޫގުލްގަ ސާޗް ކޮށްލީމަ އިނގޭނެ، ދަ އައިކަން އާޓް ގޫގުލްގަ ސާޗް ކޮށްލީމަ އިނގޭނެ މީ ކޮންބައެއްގެ ލޯގޯއެއްކަން މީ. ލޯގޯ ތަންކޮޅެއް ވެސް ނޫން ކޮޕީކޮށްފަ، މުޅި ލޯގޯ ކޮޕީކޮށްފަ އިނީ. އެހެންވީމަ މި ހިސާބުން ވެސް މި ލޯގޯ ބާތިލް ކުރަން އެބަޖެހޭ. ސަރުކާރުގެ މުއައްސަސާތަކަށް އަޅުގަނޑު ގޮވާލަން މި ލޯގޯ މިހާރު މިހާރަށް ބާތިލް ކުރުމަށް. ބާތިލް ކޮށްފަ ވަކި މީހަކަށް އެއްވަނަ ދޭށޭ ނުދަންނަވަން. އެބަހުރި ވަރަށް ޔުނިކް ޖެނުއިން ލޯގޯތައް އެބަހުރި. ނައިފަރުގެ ޝަޚުޞިއްޔަތުތަކާ ނައިފަރު ވަރަށް ރަނގަޅަށް ޑީޓެއިލް ގެނެސްދޭ ލޯގޯތަކެއް އެބަހުރި. އެ ކޮންމެ ލޯގޯއެއް ހޮވުނަސް އަޅުގަނޑު މައްސަލައެއް ނެތް. ކޮޕީ ލޯގޯއަކަށް ވެގެން ނުވާނެ މިހެން، އަނެއް، މިހެން ލިޔެފަ އޮއްވައްޔޭ. ލޯގޯ ފަރުމާކުރުމުގެ މުބާރާތުގެ މި ގަވާއިދެއް ހަދާފަ މިހެން ލިޔެފަ އޮއްވައްޔޭ މި ލޯގޯ ބަލާގަނެގެން ނުވާނެ އަޅުގަނޑު ދަންނަވަނީ.